Okay, hi everyone. Welcome back to another vlog. This is a very random vlog. You know why I started... Oh no, my kile kile! You know why I started this vlog? It's because I was watching my own vlogs. No. I was watching my highlights and then I decided to like watch my vlog about Malaysia and stuff. So I was watching my own vlogs and I was like, okay, let's vlog today. Like, I was reading your comments and I'm like, oh, a lot of people are like motivated with my vlog and stuff. So I am gonna be vlogging today. Yeah, but not really today, just this morning, because later we're gonna go to our grandparents' house. Of course, I cannot vlog there because everybody in the family will be there and blah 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 blah. So it's gonna be a mess. So yeah, but I'm just gonna vlog today. I actually have 1 hour to vlog, so I'm gonna show you guys what I'm gonna do in the next 1 hour because I have lots of things to do, lots of things to prepare. I have to clean my room because my room is a mess. Look, I haven't even unpacked yet, girl. And then my laundry is still hanged up. It's like 5 days now and it's been like hanged there, so I have to fix that. And then yeah, and I have 1 hour to do that. I have to shower and blah blah because I have to bantai my brother. To make it special, or to make it like with a twist, 오늘은 그냥 제가 한국말로 얘기할 겁니다. 그러면은 I'll just put like the title, my morning routine, speaking Korean. So whatever. But yeah, well yeah. And then 제가 스킨케어도 하고 막 그래요. 아무튼, so yeah, that's what's gonna happen. I'm gonna be talking in Korean while I do my morning routine, or basically just do my stuff this. It's not really like morning routine은 아니에요. 그냥 오늘은 하는 일입니다. Anyway, 여러분, 제가 최근에 그 electric guitar 생겼거든요. 우리 엄마가 저 electric guitar 사줬는데 크리스마스 선물로 줬어요. 그래서 어떻게 너무 오랜만에 한국어를 이렇게 카메라 앞에서 한국어를 얘기하니까 너무 어색하네요. 아무튼 이거 그 자막하는 거 되게 오래 걸리는데 괜찮아, 할 수 있어. 아무튼 제가 지금 electric guitar를 치고 있었어요. 제가 처음으로 electric guitar를 배웠는데 최근에 배웠던 그리고 연습하고 있던 노래가 바로 Wave to Earth Love였어요. 아, 그리고 내년에 아니면 이번 3월에 그 Wave to Earth가 콘서트 하는 거예요, 여기 필리핀에서. 근데 제가 아쉽게도 갈 수가 없어요. 왜냐면 엄마 허락을 못 받았고, 그리고 그날에 수요일이라서, 그리고 화요일이 월요일. 아, 나 그 단어 너무 싫어. 월요일. Monday and Wednesday라서 갈 수 없어요. 왜냐면 학교 가야 되니까. 하여튼 제가 엄청 Wave to Earth 너무 사랑하는 밴드인데 제가 아쉽게도 갈 수 없어요. 너무 아쉬워요. 진짜 요즘 진짜 Wave to Earth 노래를 진짜 많이 듣는데, 근데 아쉽게도 제가 갈 수 없어요, 콘서트. 하여튼 그러니까 제가 Wave to Earth 노래를 배우고 있었어요. 제가 여기 제 새로운 기타입니다. 오, 검은색이에요. 클래식하게. 역시 제 엄마는 제 취향을 알아. 저는 아직 부족하고요. 저는 electric guitar 처음으로 배웠고 fingerstyle도 별로 안 와가지고 저는 don't expect too much. I'm not really good yet. So. 아무튼 그거였습니다. 너무 덥다. 그거였습니다. 자, 일단은 제가 먼저
저 필라테스를 해야 되는데 제가 요즘 그 크리스마스라서 제가 살을 좀 쳤어요. 근데 제가 I told myself that okay, 괜찮아. It's holidays. 살 쳐도 돼. You know? 그래서 제가 좀 조금 저 그 weighing scale을 안 봤는데 그래도 제가 제 느낌으로 그냥 제 생각으로 제가 살을 좀 쳤던 것 같아요. 근데 괜찮아. 살 빼면 되지. 어? 많이 먹고 다음에는 살을 빼면 되지. 난 아직 2주 남았습니다. I have 2주 to like 살 빼, you know? 아무튼 저는 이제 빨리 제가 샤워를 좀 하고 정리를 좀 하고 그 다음에 거기 밖에서 그 뭐야? 밖에서 제 옷을 접어야 돼요. You got them Koreans, baby. Let's just speak in Konglish. 그래서 그래야 제가 재밌게 여러분들한테 제 한국어 실력을 보여줄 수 있어요. 왜냐면 Konglish로 말하면은 좀 웃기잖아요. 그리고 웃기면 여러분들한테 생각에서는 약간 like it'll stick to your mind. 그래서 제가 말하고 있는 단어들이 기억할 수 있어요. And that's what happened to me when I watch variety shows. 그래서 제 영상을 자주 보세요. 그리고 제가 지금 배터리를 charging하고 있어요. 오케이, 제가 단어를 좀 알려줄게요. 이거는 뭐예요? 오, 너무 더럽다. 이거는 뭐예요? 이거는 핸드폰, 휴대폰. 이거는 기타. 똑같아. 영어로 똑같아요. 그래서 그렇게 어렵지가 않아요. 이거는 커튼. 봐봐, 똑같다니까? 그리고 또 뭐? 이거는 머리끈, 달라. 머리끈, hair tie, 머리끈. 이거는 시계, 스마트 시계. 이거는 스마트 시계고 그냥 평범한 시계는 시계예요. 시계, 스마트 시계. 그리고 이거는 머리, 입술, 코, 입, 눈, 눈썹, 귀. 네, 그렇습니다. 턱. 맞나? 검색해볼게요. 그리고 여러분 그 Google Translate 쓰지 마시고 이거 써요. 이거 쓰세요. 파파고라고 그렇게 정확하지는 않은데 그래도 Google Translate보다는 이거 더 정확해요. Yeah, talk is chin, everybody. 네, 그리고 이거는 잘 모르겠고요. 그리고 이거는 바로 가방입니다. 재밌죠? 제가 가르치는 거 재밌습니다. 암튼 하여튼 제가 이제 일을 해야 돼요. 제가 좀 정리를 좀 할게요. 다 그리고 제가 좀 샤워를 하고 돌아오겠습니다. 유직땡! 나 진짜 미쳤나봐. 제가 요즘 잠을 안 와요. 잠이 그 저번 그 day, you know? Like, yeah. 저번 day에 제가 3시간만 잤고요. 그 다음날은 10시간 잤어요. 오늘은 6시간 잤습니다. 그래서 제 슬리핑 스케줄이 완전 it's everywhere and like it's not good. 그래서 제가 그거를 고쳐야 돼요. 고치다 is to fix. 야. 맞나? 제가 검색 좀 할게요. 야, 고치다 to fix. 그래서 그거를 고쳐야 돼요. 제 슬리핑 스케줄 고쳐야 돼요. 저 그 요즘 그 무인도의 디바를 보고 있어요. 드라마에서 사투리를 쓰잖아요. 그래서 저는 못 알아들어요, 제가. 그래서 영어 자막이랑 저는 원래 그 한국어 자막이랑 봐요. 드라마를 한국어 자막이랑 봐요. 근데 무인도의 디바는 제가 어쩔 수 없이 영어 자막이랑 봐야 돼요. 왜냐면 사투리를 쓰니까 제가 사투리를 잘 못 알아들으니까 그래서 영어 자막이랑 봐야 됩니다. 저 이제 가야 돼요. 저 진짜 가야 돼요. 안녕. 이따 뵐게요. 하나, 둘, 셋. 돌아왔습니다. 소리가 너무 background 소리가 너무 큰 것 같은데 그거 너무 신경 쓰지 마시고 제 문이 열려 있어가지고 왜냐면 제 동생을 돌봐야 되니까 문이 열려 있어요. 그래서 TV 소리가 날 수도 있는데 그거 신경 쓰지 마세요. 저만 믿으세요. 저만 들으세요. You know? Wow, the lighting is so bad. Like 완전 amazing이다 진짜. 자, 제 스킨케어 보여드릴게요. 제 아침 스킨케어. 제가 정말로 사랑하는 넘버진
넘버원 토너를 씁니다. 그리고 제가 여기서 되게 큰 펜퍼 큰 이거 한국어로 뭐지? 아 까먹었어. 잠깐만. 한국어로 펜퍼 여드름 맞아 여드름 생겼습니다. 새로운 친구를 만들었어요. 아무튼 다음에는 이거를 쓰는데 아침에 그리고 밤에도. 근데 it's all finished. 네, 진짜 남은 거 없어요. 이렇게 아무리 있어. 마지막인 것 같아. 아무튼 그리고 오늘 2023년의 마지막 날이니까 여러분들이 그냥 행복하게 살았으면 좋겠어요. 그게 제 하나밖에 없는 소원입니다. 여러분들 위한 소원. 자 다음에는 이 스킨티픽 5x 세라마이드 씁니다. 제가 이거 너무 좋아해요. 너무 좋아 이거 진짜. Anyway, that's the end. And then I apply sunscreen. 그리고 마지막으로 제가 정말로 사랑하는 Burt's Bee를 발라요. Yes. Why? Look, it's a camera. I don't know what I did. Camera. Meh. Ew, dirty teeth. We 만듭니다만 제 동생이 우유 만들달라고 얘기를 했어요. 그의 언니로서 제가 만들어야죠. 옛날에 제가 카페 알바를 했었거든요. 근데 이제 커피 말고 우유를 만들고 있습니다. 잘 먹고 있네. 저는요 이제 이 브이로그는 거의 다 끝났습니다. 저희가 이제 제 할아버지 할머니 집으로 갈 건데요. 그래서 저는 지금 준비하고 있는 중이고 그냥 옷을 갈아입고 바로 나갈게요. 저 지금 다이어트 중이에요. 아까 말했다시피 저 살을 쳤어요. 그래서 2주 동안 한 달 동안 다이어트를 할 겁니다. 근데 여러분들은 다이어트 하지 마세요. 저만 다이어트합니다. 다이어트 하지 마세요. Okay, I ended up dressing very simple with just a white shirt and beige pants. But 네, 그렇습니다. 오늘 브이로그 끝났고요. 새해 복 많이 받으시고 메리 크리스마스입니다. 항상 고맙고 올해 저랑 같이 있어줘서 너무 고맙고 그리고 저를 응원해줘서 너무 고맙고 내년에도 여러분들이랑 저랑 같이 걸었으면 좋겠고 앞으로도 우리 다 모두 다 행복하게 살았으면 좋겠어요. 여러분들은 항상 사랑하고 고맙습니다. 오늘 제 영상 봐주셔서 너무 고맙고 다음 영상에 봬요.